킹코브는 왜 또 기운이 빠져있어요? 다른 사람은? 아니, 다른 동물은 다 노래했는데 저는 왜 노래 안 시켜요? 아, 전 그랬나요? 아, 그럼 한번 해봐요. 자, 다같이 박수로 청해 듣겠습니다. 나의 고향 미국은 여러분이 잘 아는 디즈니랜드가 있고 자유의 여신 산 그랜드 캐년 나의 가포포가 있는 아름다운 나라입니다. 가을 밟은 가을 밤에 기록이 들이 찬소리를 받으면서 어딜 어딜 가나요 고단한 날개 쥐어 가자고 할 때 그리 손을 쪄어 기러기 빌고 보네 산 넘고 물 건너 보나운 길을 활활 날아 우리 땅을 다시 찾아왔어요 기록이 들이 살러 가는 길 바라나나 맑은 가라 너는 알고 있는지 사갈 마700 너는 кош구마ус을 가야 되러나 늦은 algo 땅 아